한글자막 제공 및 자막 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 제공 및 광고를 포함하고 있습니다. 그때의 춘향이는 사령이 오는지 굴러가 오는지 사령이 오는지 굴러가 오는지 암보그런 줄 모르고 울음을 우는디 암보그런 줄 모르고 울음을 우는디 갈까 보다 시작 갈까 보다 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 임 따라서 임 따라서 갈까 보다 갈까 보다 갈까 보다 갈까 보다 갈까 보다 바람도 고소 갈까 보다 cos 갈까 보다 풀 수염 남꽃 넘꽃 넘꽃 자 이거는 지금 두 번째 버전으로 지금 배우는 거예요 첫 번째 버전은 아까 그런 거 천리도 있고 말리도 있고 그 다음에 아까 그렇게 쉽게 밋밋하게 했던 것 지금 버전은 두 번째 버전이에요 이건 더 업그레이드 된 거야 바람도 시작 바람도 수요 넘꽃 그냥 수 가냐 수요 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 넘꽃 넘꽃 아 알 알 알 알 알 알 알 네 알 알 알 알 그 음이야 높이 높이 해갖고 그 맞았는데 룸을 다 서는 건가 아니라 구후르흐흐 이렇게 시작 어려워 어려워 이렇게 돼있어 시작 구름이 뭉게뭉게 이렇게 막 돼있잖아 그 영상을 해야돼 구름이 아니야 구후르흐흐 이거야 시작 구름이 뭉게뭉이 하와 넘눈 수찐지 날찐니 수찐지 날찐니 해동청포라메 해동청포라메 이제는 조금씩 감이 잡히나 보지 해동청포라메 해동청포라메 다 수연없는 다 수연없는 그치 동설령 고개라도 통설령 고개라도 임 따라 임 따라 갈까보다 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 잘 들어오시네요 갈까보다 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 살집 그만해요 갈까 보다 갈까 보다 갈까 보다 그렇지 갈까 보다 김 따라서 갈까 보다 김 따라서 갈까 보다 잘 온다 갈까 보다 갈까 보다 갈까 보다 갈까 보다 갈까 보다 갈 barr Hol Mor 갈까 보다 갈ska 보다 잘한다. 수찐진 알찐니 수찐진 알찐니 해동청 보라매 해동청 보라매 다수여 넘는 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 어메 누가 이렇게 잘한다. 다수여 넘는 다수여 넘는 동설령 코끼라도 동설령 코끼라도 다수여 넘는 다수여 넘는 동설령 코끼라도 동설령 코끼도 천리 espacio 동설양 코끼도 이힘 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 따라 따라 갈까보다 갈까보다 하나로 징녀성원 하나로 징녀성원 많이 좋아요 많이 좋아졌어 하나로 징녀성원 하나로 징녀성원 은하수 가 막혔어도 은하수가 막혔어도 그게 아니라 은하수 가 은하수 가 수 수 이런 말 다 해줘 수 시작 수 가 막혔어도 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 은하수 가 은하수 가 막혔어도 막혔어도 하나로 징녀성원 은하수 가 막혔어도 하나로 징녀성원 은하수 가 안 막혔어도 왜요? 어렵죠? 네 그러니까 안부로 배워달라고 하면 안 되는 거야 근데 배워달라고 한 이상은 우리 둘이 우리 의원님들하고 저하고 사생결단을 내고 끝내버려요 조각을 내버려요 이왕 온 바에는 쪼개버려요 네 그래서 헝그셔요 다음주에 이런 마저 해갖고 뒤에 거 해갖고 아주 그냥 빡 쪼개버립시다 이것도 재밌네요 이거 이뻐 어차피 춘향가 이베라가 하잖아 일본부터 곡을 넘버링을 해봤더니 83곡인가 86곡 정도 돼 춘향가가 전개가 다하면 그중에 41번째 곡이야 이게 어차피 들어가 있어 거기 좋은 대목만 빼서 우린 배워만 돼요 아이고 저렇게 다녀올라카면 힘들어요 3년 배워도 못 배워 근깨로 완창한 생각하지 말고 이쁜데 군데군데 발췌해서 하자 그냥 군데군데만 배우고 말 배우고 그려 그냥 뭐하라 끝이죠 이제 마무리했죠 오늘은 마무리요 네 아니 저거 할라고요 정말 저장 저장하고 오늘 어렸을 끝입시다 아이고 애쓰셨어요 정하쌤이 정하쌤이 나 하락하면 맨날 까먹여 공수배 공수배 수고하셨어요 수고 많으셨어요 이쁜 지옥 고 aqueles 감사합니다. 감사합니다.